พี่น้อง แม่จาเริง วีรบุรุษแห่งเนิน 350 เนิน 350 ใกล้ๆ กับปราสาทตาควาย ซึ่งเป็นจุดยุทธศาสตร์หลักที่เขาเจ้ารบกันอย่างดุเดือดระหว่างทหารไทยกับทหารเขมรน่ะ จาเริงเสียชีวิตอยู่นั่นพี่น้อง กับพลทหารภานุวัฒน์อีกผู้หนึ่งนั่นน่ะ ตอนแรกนำร่างนำศพกลับมาก็บ่ได้อีก เขาเจ้าไปค้นหาจนพอเหี่ยพอแฮง เทิงกลางเว็นกลางคืนพี่น้องเอ๋ย บัดนี้ก็ในที่สุดก็เสียชีวิตเนาะ บัดนี้มาเว้าเรื่องแม่ลาวพี่น้อง ประกาศ คุณแม่ประกาศ คุณแม่เป็นคนที่น่ารักมาก แล้วแม่จาเริงกับจาเริงนี่ โอ้ย เป็นแม่ลูกที่มีความผูกพัน จาเริงกลับมาบ้านยามใดนี่กราบตักแม่ กราบแบบบ่อาย กราบตีนแม่ กราบตีนเลยเด้ กราบแบบบ่อายพี่น้องเอ๋ย เป็นความรักความผูกพันที่น่ารักมากๆ ระหว่างแม่จาเริงกับจาเริง ป้อนข้าวแม่กับปานนั่น แม่ก็ไกวอยู่ นอนอยู่เปลก็ไกวเปล ฮ้องเพลงกล่อมแม่กับปานนั่นพี่น้องเอ๋ย เป็นบรรยากาศที่น่ารัก เมื่อกลับจากชายแดนมายามใดมาหาแม่นั่นน่ะ หลายคนก็ออนซอนอยู่ เป็นแม่ลูกผูกพัน หลังจากคุณลูกเสียชีวิต คุณแม่วัย 79 ปีประกาศ ไม่เอาเงินสักบาทเลย กองทัพประเทศไทยจะช่วยเหลือกี่บาท ไม่เอาสักบาท มอบให้ลูกสะใภ้หมด สำหรับตัวเองขอบวชตลอดชีวิต เพื่ออุทิศส่วนกุศลให้กับลูกชายจาเริง โอ้ย สมกับเป็นแม่ลูกผูกพันพี่น้องเอ๋ย สุดยอด เมื่อเขาเจ้าแห่ศพมาเนาะ ลาวก็เทิงยิ้ม ยิ้มด้วยความภาคภูมิใจ ที่ลูกชายลาวเป็นวีรบุรุษ รักษาอาณาเขตประเทศไทย แล้วก็ไห้เสียอกเสียใจด้วยหัวอกความเป็นแม่พี่น้องเอ๋ย เทิงไห้ เทิงเสียใจ เทิงดีใจ โอ้ย เป็นกำลังใจให้เด้อพี่น้องป้องปาย เข้าไปเข้าแถวรอรับลาวหลายหลายเด้ ตอนนั้นมีสองศพเนาะ ก็มีจาเริงนี่ครับ พลทหารภานุวัฒน์อีกผู้หนึ่ง จาเริงนี่เขาเจ้าก็แห่ศพกลับมาบ้านจังหวัดบุรีรัมย์ อุ้ย นายกรัฐมนตรี นายอนุทิน ชาญวีรกูล นายกสมัยนั้นน่ะพี่น้อง ไปต้อนรับศพผู้นี้ ไปทำการส่งศพจากโรงพยาบาล แล้วก็นำเคลื่อนย้ายศพนะ แล้วก็ไปเป็นประธานในการจัดงานศพฌาปนกิจด้วย ไปฮอดบริเวณงานศพแล้วกราบโลงศพอีหลีนี่ตัวนายกรัฐมนตรีพี่น้องเอ๋ย ไปให้กำลังใจพี่น้องป้องปายก็ไปหลายหลายพี่น้อง เข้าแถวเรียงกันหลาย ใช่ ก็ยังว่าสมกับเป็นวีรบุรุษประเทศไทย บักหล่าคำแพงอีพ่อเอ๋ย จาเริงเอ๋ย ให้เจ้าเป็นเทพบุตรเทวดาอยู่เมืองฟ้าเมืองสวรรค์ ให้เจ้าเป็นขุนศึกใหญ่ เป็นแม่ทัพใหญ่ เป็นหัวหน้าใหญ่อยู่เมืองฟ้าเมืองสวรรค์พุ้นเด้อ เป็นขุนพลอยู่เมืองฟ้าเมืองสวรรค์พุ้นเด้อ คำแพงอีพ่อเอ๋ย ประเทศไทย คนไทยทุกคนเป็นหนี้บุญคุณเจ้าในการที่เจ้ารักษาอาณาเขตประเทศไทย พี่น้องเอ๋ย เมียลาวนี่ก็เว้าด้วยความภูมิใจเด้ เมียลาวบอกว่าเนิน 350 ลาวสิต้องเอาธงชาติไปปักให้ได้ คันบ่ปัก ลาวปักบ่ได้ ลาวสิบ่ลงมา พะนะว่า เมียลาวก็ว่า เธอทำได้แล้ว เธอทำได้แล้ว ลาวไปปัก เอาธงชาติไปปักที่พุ้น เมียก็เทิงเว้าเทิงไห้ โอ้ย ตาดีโตนชาติให้ ภูมิใจ ภูมิใจในผัวพี่น้องเอ๋ย แม่ก็ภูมิใจในลูก ประชาชนคนไทยก็ภูมิใจในตัวของจาเริง ขอให้จาเริงไปสู่สุคติ สุคติเด้อ คำแพงอีพ่อเอ๋ย แม่ลาวบวชตลอดชีวิต เงินไม่เอาสักบาทเลย กองทัพจะให้เท่าไหร่ คนไทยจะให้เท่าไหร่ไม่สน อีฉันขอบวชอุทิศชีวิตให้ อุทิศส่วนกุศลให้ลูกของอีฉันเลย โอ้ย สมกับเป็นแม่ลูกผูกพัน ชื่นชมพี่น้อง ชื่นชม นี่ละ มาเว้าเรื่องจาเริง วีรบุรุษของปวงชนชาวไทย อีกหนึ่งท่าน คนไทยอย่าได้ลืม ส่ำนี่ละ เสียงคือคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ